తెలుగు సాహిత్యంలో అమ్మకు ఎనలేని ప్రాధాన్యత ఉన్నది. బహుశా తెలుగు కవిత్వంలో అమ్మని గురించి రాయని కవి లేడు. అమ్మని తడపడం అంటే మరి మన ఉనికిని తడుముకోవటమే. అలాంటి అమ్మని గురించి నేను ఒక కవిత రాశాను. ఆ కవిత పేరు అమ్మీ జాన్. ఎప్పటికీ ఇంకని ప్రేమ సముద్రమేదో గుండె సిరల్లో ప్రవహిస్తూనే ఉంది. ఆకాశం చూరులోంచి జ్ఞాన నక్షత్రాలను ఒడిసిపట్టి వరండాలో పిండారబోసినట్టుండే సౌశీల్యాల వెన్నెల అమ్మీ జాన్ జీవిత పంచసందుల సూత్రాల్ని అష్టపదుల నాటికి అహరహం బోధించి ఆదిగురువైన పాంచభౌతికం అమ్మీ జాన్ మా పేగుల్లో పిల్లుల్ని పంపి తన ఆకలి డొక్కల్ని కప్పి ప్రవక్త చరిత్రను ఆత్రంగా చెప్పే ఓదార్పు శతకం అమ్మీ జాన్. వాన చినుకుల్లో కాగితప్పడవై తేలుతున్నా వర్తమానాన్ని భవిష్యత్తుకు అనుసంధానించే ఘ్రాణతర్పణం అమ్మీ జాన్. తను చమ్కీలద్దిన తలుపు తెర నా ముఖాన్ని తాకిన ప్రతిసారి తల నిమిరి ఆశీర్వదించినట్టే ఉంటుంది. కప్పుకున్న పర్దా దేహావరణమై నెర్రలిచిన పాదాలతో దీపన్యాయమై తను నడుస్తూ ఉంటే, కప్పుకున్న పర్దా దేహావరణమై నెర్రెలిచ్చిన పాదాలతో దీపన్యాయమై తను నడుస్తుంటే మొహల్లా సలాములై వంగేది. సమస్యల గండాల్ని దాటి విజయతీరాన్ని చేరిన అబ్బాజాన్ ధీమా వెనుక భరోసా అమ్మీ జాన్. రంజాన్ నెలవంక చూసింది మొదలు పస్తుల దువాల్లో కరిగి మా కలల బిడి భూముల్లో పారే జంజం బీట అమ్మీ జాన్. జంజం ఊట అమ్మీ జాన్. శిశిరాల్ని భరించి సంసార మబ్బుల్లో ఈద్ చాందై మెరిసిన త్యాగాల తునక అమ్మీ జాన్. అశక్తులమై మే మొదిలిన అసంపూర్ణ ఖాళీల్ని పూరించిన పరిపూర్ణ వాక్యం అమ్మీ జాన్. కలీమా మాధుర్యాన్ని కొద్ది కొద్దిగా గ్రోలుతూ మృత్యు ఒడిలోనూ విశ్వాసహాసం చేస్తూ మా వెన్ను తట్టిన ధైర్యవచనం అమ్మీ జాన్. ఓ సంస్కృతి పరిమళం. అమ్మీ జాన్ ఓ అస్తమించని సూర్యోదయం. అమ్మీ జాన్ ఓ వీడిపోని ఆకాశం. థ్యాంక్ యూ వెరీ మచ్.